มีองค์แปดประการ ก็คือทางสายกลาง จนสามารถบรรเทาทุกข์ทางกายและดับทุกข์ทางใจให้ได้สิ้นเชิง เอิ้นว่าเป็นพระอรหันต์ คือผู้ห่างไกลจากกิเลส ส่วนผู้ที่สามารถค้นพบความจริงแท้สี่ประการ คือรู้ทุกข์ รู้สาเหตุที่ทำให้เกิดทุกข์ รู้การดับทุกข์ รู้ทางดับทุกข์ เป็นคนแรกเอิ้นว่าพระพุทธเจ้า ที่เอิ้นการค้นพบนี้ว่าการตรัสรู้ คือพุทธเจ้า การค้นพบตัวนี้คือพุทธเจ้าองค์เดียว สิทธัตถะตรัสรู้เป็นพระพุทธเจ้าด้วยอาการ 12 ประการในร่างกาย ด้วยอาการ 12 ประการ พุทธเจ้าเฮาเนี่ยตรัสรู้ด้วยอาการ 12 ประการ หนึ่ง ฮู้ว่าความทุกข์นั้นมีอยู่จริง สอง ฮู้ว่าความทุกข์นั้นเป็นสิ่งที่ควรกำหนดฮู้ สาม ฮู้ว่าความทุกข์นั้นเฮากำหนดฮู้แล้ว สี่ ฮู้ว่าตัณหาคือความทะยานอยากเป็นสาเหตุทำให้เกิดความทุกข์จริง ห้า ฮู้ว่าตัณหาคือความทะยานอยากนั้นเป็นสิ่งที่ควรกำหนดละ หก ฮู้ว่าตัณหาคือความทะยานอยากนั้นเฮากำหนดละได้แล้ว เจ็ด ฮู้ว่านิโรธคือการดับทุกข์นั้นดับได้จริง แปด ฮู้ว่านิโรธคือการดับทุกข์นั้นเป็นสิ่งที่ควรทำให้